హాల్ ఫ్యామిలీ ఫార్మ్ established on 2008. స్ట్రాబెరీ పికింగ్ వచ్చాము ఇప్పుడే 2008 లో పెట్టారు. సండే ఆన్ April 19th. ఏంటో ఏదో పక్షి పెట్టారు. I think it's a cardinal bird. NC state bird. ఈ బస్ స్ట్రాబెరీ పికింగ్ ఇప్పుడే వచ్చాము. చాలా కార్లు ఉన్నాయి. Full parking lot full. Some people are leaving. ఈవినింగ్ మార్నింగ్ 9 నుంచి 6 దాకా. ఇక్కడ కిడ్స్ కి ప్లే ఏరియా కూడా ఉంది. ఎంట్రన్స్ టికెట్ అయితే ఎంట్రీ టికెట్ అయితే ఫ్రీ. తర్వాత మనం కొనుక్కుంటే ఒక బ్యాగ్కి ఒక పర్ బాక్స్కి ఇంత మనీ అని ఉంటుంది. సో ఇక్కడ ప్లే ఏరియా. వెదర్ చాలా బాగుంది ఈరోజు. వెదర్ అయితే ఈరోజు చాలా బాగుంది. నేను ఆల్రెడీ లాస్ట్ ఇయర్ ఇక్కడికి వచ్చాను. విజిటింగ్ స్ట్రాబెరీ ఫార్మ్ ఫర్ ద ఫస్ట్ టైం. నేను కాదు, వీళ్ళు విజిటింగ్ ఫర్ ద ఫస్ట్ టైం. ఇది సౌత్ క్యారోలినా స్టేట్ లో ఉంటది. అగ్రికల్చర్ టూరిజం. ఇక్కడ పంప్కిన్స్, స్ట్రాబెరీ ఫీల్డ్స్ ఉన్నాయి. మనం ఇట్లా వెళ్తాం, ఇక్కడికి వెళ్తాం. ఇప్పుడు మనం ఇక్కడ ఉన్నాము. ఇలా వెళ్ళి బేకరీ, కిచెన్ అంతా చూసుకుంటూ ఇక్కడ వెళ్ళి యూ హ్యావ్ టు పర్చేజ్. ఆ బకెట్ తీసుకోవాలి ఒకటి, స్మాల్ కప్, మీడియం కప్, అట్లా ఆ ఫీల్డ్స్లో తీసుకోవచ్చు. ఇక్కడ పిజ్జాస్ కూడా సేల్ చేస్తున్నారు. ఇక్కడ మ్యూజిక్ కూడా ప్లే చేస్తున్నారు. అంత కిడ్స్ కి బాగుంది. అవును, ఇక్కడ పిగ్స్ ఇంకా క్యాటిల్ అన్నీ ఉన్నాయి. గోట్స్ అన్నీ వెళ్ళి చూస్తాం. మా అమ్మ వాళ్ళు ఇక్కడ ఓన్లీ స్ట్రాబెరీ పికింగ్ అనుకున్నారంట. గేమ్స్ ఇక్కడ మొత్తం ఇవన్నీ చూసి షాక్ అవుతున్నారు. దే జస్ట్ థాట్ ఇట్స్ ఫార్మ్, బట్ ఇక్కడ ఇవన్నీ చూసి నిజంగా షాక్ అయ్యారు. నాన్న, ఈరోజు కొంచెం వెదర్ విండీగా ఉంది. మిస్డ్. మిస్డ్ ఇట్. మీరు అందులో వేసి ఇందులో రావాలి, అప్పుడు అక్కడ పాయింట్స్ వస్తాయి. 2-3 పాయింట్స్ ఉన్నాయి చూడు. లేదు, మిస్ అయింది. అక్కడ కింద హోల్లో నుంచి రావాలా కార్తీక్, అది బాల్, అప్పుడు పాయింట్స్ వస్తాయి. పడితే వస్తుంది ఇట్లా. నో, అగైన్ మిస్డ్ ఇట్. 2 points, నాన్న. Oh.
ఇక్కడ మేకలు కూడా ఉన్నాయి. ఇక్కడ ఇట్లా కోళ్ళు కూడా ఉన్నాయి. వీటికి షెడ్. చికెన్ కూప్. చికెన్ కూప్ 5 years పైన కోడి 5 years ఉంటాయా? అది వచ్చింది చూడ ఇదా, అది వచ్చింది చూడ ఆరు అది పెరిగే కొద్ది మామూలు పంది కాదు, పెద్ద వరాహం బుజ్జి వరాహం. అవి వర్షం పడితే దాని కింద పోయేదానికి గడ్డి తింటాను. గౌతమి నాకు తినింది. ఇక్కడ కార్తీక్ ఇంకా మా నాన్న గేమ్ ఆడుతున్నారు. శాండ్ గేమ్. ఇట్లా శాండ్ ఉంటుంది, అది ఇట్లా బ్యాగ్స్లో అది ఇందులో వేయాలన్నమాట, హోల్స్లో. ఇది మన ఇంట్లో ఉండింది మా గేమ్, బయట పెట్టి వర్షంకి తడిచిపోయి పాడైపోయింది. నేను వేణు కార్తీక్ లాస్ట్ ఇయర్ వచ్చాము ఇక్కడికే. అప్పుడు క్రాప్ అయితే చాలా బాగుండింది. ఈరోజు ఎట్లుంటుందో చూద్దాం. రెవెన్యూ కూడా వస్తుంది. ఒక్కొక్కరు ఈ బుట్ట నిండా తీసుకెళ్తే $20. మేము లాస్ట్ టైం వచ్చినప్పుడు ఇక్కడ అంతా కూడా తోట ఉండింది ఇటు సైడ్. ఇప్పుడు లేదు, ఆగస్ట్లో అట్లా పెడతారు అనుకుంటా నాన్న మొత్తం. బాగుందమ్మా? మొన్ననే ఓపెన్ అయింది, ఏప్రిల్లోనే. ఇంకా మే జూన్ అట్లయితే నాన్న బాగుంటుంది క్రాప్ అంతా. ఇప్పుడు ఇంకా స్టార్టింగే కదా, మళ్ళీ రావచ్చులే ఒకసారి జూన్లో. ఇట్లా తెంపుకొని తింటుంటే ఎలా ఉంది ఫీలింగ్? సూపర్ గౌతమి. ఈ స్ట్రాబెరీస్ చూడండి, మేము వచ్చేసరికి ఆల్మోస్ట్ ఆఫ్టర్నూన్ అయింది. ఆ పాటికి అందరూ ఫినిష్ చేసేసారు. ఎక్కువ లేవు, మేము ఎక్కడైనా అక్కడ ఒక్కొక్కటి ఉంటే చూస్తున్నాం. మీరు ఫస్ట్ తినండి మంచిగున్నవి, తర్వాత తెంపుకుందాం. ఆల్రెడీ అందరూ వచ్చి తెంపేశారు కార్తీక్ స్ట్రాబెరీస్. మనం ఇంకా మార్నింగ్ రావాల్సింది మా. ఓకే, అందుకే ఫినిష్ అయిపోయినాయి. ఈరోజు యాక్చువల్లీ విండీగా ఉంది, అయినా కూడా ఎంతమంది వచ్చారు చూడు. This looks, see this looks so yummy. Karthik, all family farm. ఇంత గౌతమి ఉన్నాయి కానీ ఆల్రెడీ అందరు కోసేసినారు మా. లేవు. చాలా బాగుంది అమెరికాలో స్ట్రాబెర్రీ పికింగ్. ఇక్కడ అగ్రికల్చర్ ల్యాండ్సేకి వస్తే చాలామంది పిక్ చేసుకునేకి వచ్చారు. ఎంజాయ్మెంట్ గేమ్స్ కానీ ఎంజాయ్మెంట్ అన్నీ ఉన్నాయి. చాలా బాగుంది. అంతా అమెరికన్స్, ఇండియన్స్, ఆల్ కంట్రీస్ మెంబర్స్ ఇన్ గ్యాదరింగ్. మా అమ్మ ఇవి మా నాన్న కోసం పిక్ చేసింది. సూపర్. ఇక్కడ డోనట్ తీసుకున్నాం, లెమన్ ఫ్లేవర్ డోనట్. కెటిల్ కార్న్ తీసుకున్నాం, బట్ ఇవి స్వీట్ ఫ్లేవర్. వెరీ నైస్, చాలా బాగుంది. స్వీట్ కార్న్, పాప్కార్న్, పాప్కార్న్, క్యాషియన్ పెప్పర్ పీనట్స్ కూడా తీసుకున్నాం.
ఇప్పుడే స్ట్రాబెరీ పికింగ్ అయిపోయింది. మేము ఇప్పుడు ఇంటికి వెళ్తున్నాం. అంటే ఇంటికి కాదు, మధ్యలో ఒక పని ఉంది, అక్కడికి వెళ్ళి తర్వాత ఇంటికి వెళ్తాం. డిసప్పాయింట్ అయింది పాపం. అవును.